일기장 신순균 꼭두새벽 햇뜨기 전 삼나만상이 아직 잠들어 있는 시간 두 눈 비비며 하늘 우러러보고 하루를 시작한다 일기장 속에 담긴 사연들 희로애락이 교체되는 지점에서 나만이 간직한 자존심 부둥켜 안고 세월 따라 삶의 경륜이 익어가고 있다 하루가 가고 1년 365일 쉬는 날 없이 나는 삶의 날개를 펴고 마냥 가난한 심정으로 남은 길을 서둘러 걸어간다 일기장 속에 펼쳐진 파란만장한 인생의 드라마는 아직도 이루지 못한 꿈을 버리지 못한 채 황혼이 내리는 시간에도 찢어진 마음을 달래며 살아가고 있다 아, 내 인생의 하룻길을 해져문 들판에서 빈손 들고 오늘을 돌아와 본다 아, 내 인생의 하룻길을 해왔던